హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్. సో ఫ్రెండ్స్, ఈరోజు వీడియో వచ్చేసి ఒక గోండి సాంగ్ మీద ఉంటుంది. కొత్త సాంగ్, లిరికల్తో సహా 3D వీడియో ఉంటుంది. సూపర్ వచ్చింది ఫ్రెండ్స్, అందరికీ నచ్చుతుంది. నచ్చితే మాత్రం ఖచ్చితంగా లైక్ చేయండి అండ్ కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కన ఉన్న బెల్ ఐకాన్ను యాక్టివేట్ చేయడం మాత్రం మర్చిపోకండి. సో నా కోసం లైక్ అండ్ కామెంట్ తప్పకుండా చేయండి. సో ఫ్రెండ్స్, ఇప్పుడు ఈ వీడియోని డెమో చూడండి ఫ్రెండ్స్. आहा तरारा पेपरे ना बाजा पैसो बनक न जो ढोल निकलाता पैसो बनक न जो ढोल निकलाता आहा ढोल निकलाता आहा तरारा पेपरे ना बाजा पैसो बनक न जो ढोल निकलाता. సో ఫ్రెండ్స్, డెమో చూసారు కదా. వీడియో నచ్చితే మాత్రం కంపల్సరీగా లైక్ కొట్టండి అండ్ కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కనున్న బెల్ ఐకాన్ను యాక్టివేట్లో పెట్టుకోండి. నేను ఏ వీడియో పెట్టినా ఫస్ట్ మీకే నోటిఫికేషన్ ద్వారా వస్తుంది ఫ్రెండ్స్. సో ఇప్పుడు వీడియోని ఎలా క్రియేట్ చేయాలో ఇప్పుడు చూద్దాం ఫ్రెండ్స్. సో ఫ్రెండ్స్, లైట్ మోషన్ ఓపెన్ చేసి 3 ప్రాజెక్ట్ ఉంటాయి. 3 డౌన్లోడ్ చేసుకోండి. ఒకటి బ్యాక్గ్రౌండ్ ఫోటో ప్రీసెట్ ఉంటుంది, ఒకటి ఫోటో ప్రీసెట్ ఉంటుంది అండ్ ఒకటి లిరికల్ ప్రీసెట్ ఉంటుంది. సో మూడింటిని డౌన్లోడ్ చేసుకోండి. సో ముందుగా బ్యాక్గ్రౌండ్ ఫోటో ప్రీసెట్ ఓపెన్ చేసుకోండి. ఈ విధంగా వస్తుంది ఫ్రెండ్స్. సో ఇప్పుడు దీనికి ఏం చేద్దామంటే 1 by 1 ఒక్కొక్కటి యాడ్ చేసుకుందాం. సో బ్యాక్ వచ్చి ఫోటో ప్రీసెట్ అని ఉంటుంది, దీన్ని ఓపెన్ చేసుకోండి. ఓపెన్ చేసి ఆల్ సెలెక్ట్ చేసుకోండి. ఆల్ సెలెక్ట్ చేసి కాపీ 7 లేయర్స్, బ్యాక్ వచ్చి బ్యాక్గ్రౌండ్ ఫోటో ప్రీసెట్ ఓపెన్ చేసుకోండి. ఇక్కడ పేస్ట్ చేసుకోండి. సో 7 ఫొటోస్ పేస్ట్ చేస్తే ఈ విధంగా వస్తుంది. సో ఇలా వస్తుంది ఫ్రెండ్స్. సో ఇప్పుడు ఆల్మోస్ట్ ఫొటోస్ ఫ్రెండ్స్, ఇప్పుడు ఫొటోస్ యాడ్ చేసుకున్నాం కదా. దీనికి ఇప్పుడు ఒకవేళ మీ ఫొటోస్ చేంజ్ చేసుకోవాలంటే ఎలా చేయాలో చెప్తా ఫ్రెండ్స్. ఇప్పుడు ఎగ్జాంపుల్గా ప్లస్ ఐకాన్, మీడియా, ఫోటో, మీ ఫొటోస్ తీసుకోండి. సో మీ ఫొటోస్ కావచ్చు, ఏవైనా వేరే ఫొటోస్ కావచ్చు, అది మీ చాయిస్. సో నేను ఏదో ఒక ఈ ఫోటోని యాడ్ చేసుకుంటున్నా. సో సింపుల్ ప్రాసెస్ చెప్తా, సేమ్ ప్రాసెస్ ఫాలో అవ్వండి. ముందు కింద ఫోటో ఎంత వరకు ఉందో అది చూసుకొని యాడ్ చేసుకోండి. సో ఇక్కడ వరకు 5 సెకండ్ 28 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో వరకు ఉంది కదా. కింద ఫోటోని ట్యాప్ చేసి కాపీ లేయర్ చేసి ఇప్పుడు పైన ఫోటోని పేస్ట్ స్టైల్ పక్కన కలర్ తీసేసి పేస్ట్ చేసుకోండి. సో సింపుల్గా ఇలా వచ్చేస్తుంది ఫ్రెండ్స్. సో ఇప్పుడు కింద ఫోటోని డిలీట్ చేసుకోవచ్చు ఇలా. సో ఇలా 1 by 1 చివరి వరకు సేమ్ ప్రాసెస్ ఉంటుంది ఫ్రెండ్స్. ప్రతి ఫోటోని ఇలాగే యాడ్ చేసుకోండి. సో ఒక్క ఫోటో మిస్ కాకుండా కంటిన్యూగా ఒకటే ప్రాసెస్ ఉంటుంది. ఇలా కంటిన్యూగా మొత్తం ఫొటోస్ని ఇలాగే యాడ్ చేసుకోండి. సో ఇప్పుడు ఈ ఫోటో యాడ్ చేసుకున్నాం కదా, దీనికి కింద ఫోటోని ట్యాప్ చేసి కాపీ చేసుకోండి. కాపీ లేయర్ చేసి పై ఫోటోని పేస్ట్ ట్రైల్ పక్కన ఆరో మార్క్ టచ్ చేసి కలర్ తీసేసి పేస్ట్ చేసుకోండి. సింపుల్గా ఇలా వచ్చేస్తుంది. సో ఇటు అయితే ఇలా అడ్జస్ట్ చేసుకోండి. సో మీకు నచ్చిన విధంగా యాడ్ చేసుకోండి ఇలా. సో కింద ఫోటోని డిలీట్ చేసేయచ్చు. సో ఇలా 1 by 1 చివరి వరకు ఒకటే ప్రాసెస్ ఉంటుంది. మొత్తం ఫొటోస్ని సేమ్ ఇలా యాడ్ చేసుకోండి. సో ఇప్పుడు దీనికి లిరిక్స్ యాడ్ చేద్దాం. దానికోసం బ్యాక్ వచ్చి లిరికల్ ప్రాజెక్ట్ ఓపెన్ చేస్తే, సో ఇప్పుడు ఇక్కడ ఆల్ సెలెక్ట్ చేసుకోండి. కాపీ సాంగ్తో సహా కాపీ 20 లేయర్స్ అని ఉంటుంది, కాపీ చేసుకొని బ్యాక్ వచ్చి ఫుల్ ప్రాజెక్ట్ ఓపెన్ చేస్తే, సో ఇప్పుడు ఇక్కడ పేస్ట్ చేసుకోండి 20 లేయర్స్ పేస్ట్. ఇప్పుడు కెమెరాని ఆన్ చేసుకొని ఇప్పుడు ఇలా లిరిక్స్తో సహా వాటికి ఎఫెక్ట్ ఉంటుంది అండ్ మొత్తం ఆల్ సెట్ ప్రీసెట్ ఉంటుంది. సో ఇలా వచ్చేస్తుంది ఫ్రెండ్స్. సింపుల్గా ఉంటుంది వీడియో, ఈజీగా క్రియేట్ చేయొచ్చు. సో ముందు క్రియేట్ చేయడానికి చాలా కష్టం, కానీ ఇప్పుడు ఈజీ అయిపోతుంది. సింపుల్గా పేస్ట్ కాపీ జస్ట్ అంతే ఉంటుంది. పేస్ట్ చేయడం, కాపీ చేయడం, సింపుల్గా లాస్ట్ వరకు సింపుల్ ప్రాసెస్ ఉంటుంది. ఇలా మొత్తానికి 1 by 1 ఇలా క్రియేట్ చేసుకోవచ్చు. సో చూసారు కదా ఫ్రెండ్స్, వీడియో నచ్చితే మాత్రం కంపల్సరీగా లైక్ కొట్టండి అండ్ కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి
పక్కన ఉన్న బెల్ ఐకాన్ను యాక్టివేట్లో పెట్టుకోండి. నేను ఏ వీడియో పెట్టినా ఫస్ట్ మీకే నోటిఫికేషన్ ద్వారా వస్తుంది ఫ్రెండ్స్. సో లైక్ చేయడం మాత్రం మర్చిపోకండి. అండ్ కామెంట్ చేయండి వీడియో గురించి, నైస్ అనో గుడ్ అని ఏదో ఒకటి కామెంట్ చేయండి. సో ఇప్పుడు షేర్ ఐకాన్ మీద క్లిక్ చేసి మంచి క్వాలిటీలో ఈ వీడియోని ఎక్స్పోర్ట్ చేసుకోండి. థ్యాంక్ యూ ఫ్రెండ్స్, థ్యాంక్ యూ ఫర్ వాచింగ్. జై హింద్.